పెంచిన పెట్రోల్ డీజిల్ ధరలను వెంటనే ఉపసంహరించాలి. పెంచిన పెట్రోల్ డీజిల్ ధరలను వెంటనే పెట్రోల్ 9.29 పెంచారు. ఈ రూపకంగా మొత్తం 20 లక్షల కోట్లు మళ్ళా దండుకుంటున్నాడు. ఇచ్చేది దండుకుంటేది, ఇచ్చేది మంది దండుకోమని మంది. సాధారణమైన ప్రజలకు మాకు పెనుభారంగా ఎందుకు మారింది? ఇది మాకెందుకు శాపము? మీరు ప్రధానమంత్రి అయ్యి మాకెందుకు శాపం? ఇది తగ్గిండి మీరు దయచేసి. మళ్ళీ మా డీజిల్ రేటు 10.39 తగ్గించి 9.29 పెట్రోల్ రేటు తగ్గించి మామూలు రేటు పెంచి మా కనీసం కార్మికులకు కానీ లారీ ఓనర్లకు కానీ యూనియన్ కానీ సాయం చేయాలని మేము కోరుకుంటున్నాము. వ్యవసాయం దేశంలో వ్యవసాయ రంగంను ఫస్ట్, సెకండ్ ట్రాన్స్పోర్ట్ లేకుండా ఈ ప్రపంచం ఎవరు ఉండరు. ఈ ట్రాన్స్పోర్ట్ ద్వారా ఫైనాన్స్ కట్టుకోలేక చాలా ఇబ్బందులు పడుతున్నాము. మానిటోరము 6 నెలలు ఇస్తే ఆ మానిటోరానికి ఒక్కొరికి లక్ష 9-10 లక్షలు వడ్డీ పడినాయి. వడ్డీ మీద వడ్డీ వేస్తున్నారు. మీరైతే మీరు దండుకుంటున్నావు, ఉన్నోడు ఉన్నట్లు దండుకుంటున్నాడు. మా పరిస్థితి మాకు న్యాయం చేసేది? మాకు న్యాయం చేసే వ్యవస్థ లేదా? మాకు కాపాడే మేమేమైనా అడవిలో బతుకుతున్నామా? మేమేమి బతికేది ఇండియాలో కదా, పాకిస్తాన్ బార్డర్లో బతుకుతున్నామా? ఏమి నాకు అర్థం కాలే. ప్రధానమంత్రి ఇప్పుడైనా తెచ్చుకొని డీజిల్ రేట్ తగ్గించి మామూలుగా మాకు మామూలు ఉన్నంత 10-29 తగ్గించి మాకు సాయం చేస్తారని మేము కోరుకుంటున్నాము. అట్లే జగన్మోహన్ రెడ్డి కూడా మీకు ప్రధానమంత్రి కానీ సెంట్రల్ కానీ కొంచెం రెఫర్ చేసి చాలా ఇబ్బంది పడుతున్నారు రాష్ట్ర ప్రజలు అని చెప్పేసి ప్రధానమంత్రికి ఒక లేఖ రాయమని మేము కూడా కోరుకుంటున్నాము. ప్లస్ ఈ లారీ ఓనరు, డ్రైవరు, కార్మికులు, మెకానికులు, బాడీ బిల్డర్లు మొత్తం వ్యవస్థ దేశంలో కొన్ని కోట్ల మంది ఈ వ్యవసాయం తర్వాత లారీ కులంతో బతుకుతుంది. ఈ లారీ కులాన్ని కుదేలు చేసి ఎట్లా కాల్చిన టోల్గేట్లోనికి 2 నెలలు 3 నెలలు టోల్గేట్లు లేకుండా చేస్తే 40 రోజుల్లో వాళ్ళకు ట్రిప్పుకు 4,000 అంటే ఈ 20 మొత్తం అంతా ఏమైనా వాళ్ళు నష్టమైన టోల్గేట్లన్నీ మళ్ళీ పూడ్చుకుంటున్నారు. ప్లస్ 20 లక్షల కోట్లు జనాలకి ఇస్తావు, మళ్ళీ 20 లక్షలు 40 లక్షల కోట్ల పైసలు నువ్వు పెట్టమని చెప్పినాడు, ఇవ్వమని చెప్పినాడు, మమ్మల్ని ఇబ్బంది పెట్టినాడు. ఇది దయచేసి ఇమ్మీడియట్లీ దాన్ని తీసి తగ్గించి మామూలు రేటుకి చేసే వరకు మేము నిరసన చేస్తూ ఉంటాము. మా సిపిఐ పార్టీ సపోర్ట్ మేము కూడా ధర్నాలకు ఏమైనా పోరాడతాము. రేపు 10 గంటలకు కూడా మేము లారీ ఓనర్లు సెలవిస్తాము 100%. ఈ దేశంలో ఉన్నటువంటి వాళ్ళని దృష్టిలో పెట్టుకుని ప్రజానికంగా దృష్టిలో పెట్టుకుని పెట్రోల్ డీజిల్ ధరలు రేట్లు అదుపులో తేవాలని చెప్పేసి కూడా మేము సిపిఎం పార్టీగా కోరుతున్నాం. అందుకనే భవిష్యత్తులో లారీ యజమాని చేసేటువంటి పోరాటం కావచ్చు, ఏ ప్రజలు పోరాటం చేసినా ఖచ్చితంగా ప్రజల మీద భారాలు వేస్తే మాత్రం సిపిఎం పార్టీ ముందుండి పోరాటం కొనసాగిస్తుందని చెప్పేసి ఈ సందర్భంగా తెలియదు.